네, 저는 이런 슬픈 음악에 비보잉이라는 댄스로 어떻게 표현을 할까 많이 걱정하면서 기대를 했어요. 근데 어려워요. 이런 음악에 비보잉이라는 장르로 하기가 어려워요. 아까 오동교 씨가 한 것도 마찬가지고 지금 어, 예리 양이 한 것도 마찬가지인데 사실 이 라인이 떨치거나 던지는 라인이 더 잘 어울려요. 그래서 약간 후덕이나 이런 동작들은 사실 언밸런스했어요. 저한테는. 그리고 헤일로우나 윈드밀 같은 테크닉이 들어갔을 때는 하이라이트 부분에 그런 동작이 들어갔을 때는 사실 저한테는 뻔하긴 했어요. 그런데 뭐 예리양도 마찬가지로 그 자신이 느꼈던 그런 부분을 많이 동작에 녹여서일지 모르겠지만 그런 감정이나 그런 점들은 많이 공감이 왔던 것 같아요. 예, 그런 점에서 칭찬을 해드리고 싶고 수고하셨습니다. 네. 감사합니다. 우리 비보이 선배님답게 아주 날카로운 평을 해주셨습니다. 자, 다음 우리 제이블랙 씨. 방금 하위동 심사위원님께서 말씀하신 대로 제가 만약에 비보이였다면은 휘동 심사위원님처럼 뭔가 그런 것들이 더 잘 보였겠죠. 그런데 저로서는 사실 저는 이제 스탠딩 위주다 보니까 그런 기술들에 대해서 저는 사실은 이제 조예가 깊지 않고 저한테는 너무 멋져 보였어요. 그래서 우선은 놀라웠던 거는 나이에 비해서 너무 많은 아픈 경험을 가지고 있는 것 같은 느낌을 좀 받았어요. 그래서 그게 그만큼 춤에 잘 묻어나 있다는 거니까 너무 전달을 잘 해주신 것 같고, 그래서 보면서 조금 마음이 조금 안타깝긴 했는데, 그래도 그걸 너무 작품으로 소화를 잘 해주셔서 어떻게 저 나이에 저렇게 표현이 가능하지? 라는 생각이 들 정도로, 그리고 이렇게 잔잔한 음악에 방금 앞서 말씀하신 것처럼 비보잉이라는 장르가 워낙에 사람들의 인식도 자극적이고 파워풀한 그런 부분들이 아무래도 많이 존재하다 보니까 잘못하면 붕 뜰 수가 있는데 그런 거를 전혀 못 느끼게 안무랑 잘 녹여주셨고, 그리고 또 한 가지, 아까 이전에 단체 무대 때도 예리 양이 스탠딩 댄스로서도 굉장히 좋은 면모를 저한테 많이 보여주셨거든요. 전 솔직히 깜짝 놀랄 정도로 비보이나 많은 비걸들이 사실 그 장르에 있어서는 정말 한국 세계 최고들이지만 사실 스탠딩이 부족한 사람들을 많이 봤었거든요. 하지만 예리 양은 완전히 그거에 대한 제 편견을 깨준 것 같아요. 스탠딩 안무도 감정 표현도 그리고 비보잉도 너무 잘 좋아해서 잘 보여주신 것 같아요. 너무 잘 봤습니다. 감사합니다. 감사합니다. 자, 우리 문희준 씨. 노래 가사에는 한숨을 크게 내쉬라는 가사가 들려오는데 숨을 내쉴 수가 없더라고요. 숨을 참고 계속 집중해서 굉장히 조심스럽게 그 춤을 관람을 했고요. 그리고 뭐 본인이 추구했는 비보잉이랑 그 댄스 자체가 어떻게 보면 이 노래의 춤으로 녹이는 것 자체가 굉장히 불리한 장르라고 저는 생각을 했어요. 근데 이걸 계속 춤으로 그 이어가는 그 모습들을 보면서 내가 오히려 그런 선입견을 갖고 있는 게 아닐까라는 생각이 들 정도로, 저는 항상 그 춤에 대한 생각에 대한 뭐 그 소신을 말씀드리면은 새로운 걸 가사 계속 추구하고 시도하고 하는 댄서들이 저는 그 유일한 댄서가 된다고 생각을 하거든요. 지금 정말 멋진 장르들도 많고 하지만은 어울리지 않을 것 같지만 시도를 해보는 게 저는 굉장히 중요하다고 생각하는데 저는 그런 면에서 박수 쳐드리고 싶습니다. 네. 네, 감사합니다. 감사합니다. 자, 우리 허니제이 씨. 일단 장르를 떠나서 그냥 춤으로 그냥 이렇게 봤을 때 저는 춤으로 음악을 해석한 느낌을 받았거든요. 그래서 음악이 다시 한번 더 잘 들리는 무대였던 것 같고요. 강약 조절하는 그 텐션 컨트롤하는 능력이 너무나 뛰어난 것 같아서, 그러니까 뭐 화려하고 막 이런 무빙이 크게 없었지만 그래도 전체적으로 너무 안정적으로 집중력을 흐트러지지 않게 무빙을 끝까지 열심히 잘 해주신 것 같아가지고 너무나 잘 봤습니다. 네, 감사합니다. 감사합니다.